తెలుగుదేశం పార్టీ తునిలో ఒక నేత ఒక 13 సంవత్సరాల చిన్న బాలికను హాస్టల్లో నుంచి తీసుకెళ్లి తోటలోకి వాడు చేసిన చూస్తే వాడిని అక్కడికక్కడే ఎన్కౌంటర్ చేసి పడియాలి. ఏం చేస్తున్నావు అనిత? నువ్వు హోమ్ మినిస్టర్ అయి ఏం చేస్తున్నారా నువ్వు? పవన్ కళ్యాణ్ డిప్యూటీ సీఎం అయి 30,000 బాలికలు పోయారు అని వాగిన పిచ్చి కుక్కలాగా నువ్వు, నీ గవర్నమెంట్లో ఏమవుతుంది? చంద్రబాబు నాయుడు నీకు బుద్ధి లేదా? సిగ్గులేని గాడిదిల్లారా, చిన్న పిల్లలని కూడా చూడకుండా మీరు మానభంగాలు చేస్తుంటే మేము చూసి ఊరుకోవాలా? 24 గంటల్లో వాడి మీద కేసు వేయకపోతే నేనేస్తా. ముఖ్యమంత్రి మీద, ఉప ముఖ్యమంత్రి మీద, హోమ్ మినిస్టర్ మీద, టీడీపీ ఎవరైతే అడ్డగా నిలబడతారో వాళ్ళ మీద. పాపం పండిపోయింది ఈ బ్లడీ బాస్టర్స్ది.